హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ విజువల్ హౌస్ దుబాయ్. అందరూ ఎలా ఉన్నారండి? మేము కూడా బాగానే ఉన్నాం ఇక్కడ దుబాయ్లో. సో ఇంకా ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ సింబల్ క్లిక్ చేస్తే మన నోటిఫికేషన్స్ అన్నీ మీకు వస్తూ ఉంటాయి. సో ఆల్రెడీ అయితే చాలామంది అయితే కనుక సబ్స్క్రైబ్ చేసుకుంటున్నారు మన ఛానల్ని. సో ఓల్డ్ వీడియోస్ కూడా చాలామంది చూస్తున్నారు జాబ్స్ గురించి. నెక్స్ట్ కొంచెం ఇన్ఫర్మేటివ్ వీడియోస్ అయితే మనం ఇంతకుముందు అయితే వీడియోస్లో చూసాము. నా ప్రతి వీడియోలో కింద మీరు డిస్క్రిప్షన్ బాక్స్లో చెక్ చేస్తే కనుక ప్రతి ఇన్ఫర్మేటివ్ వీడియోస్ కూడా నేను ప్రతిదీ చేశానన్నమాట. మీకు కావాల్సిన ఇన్ఫర్మేషన్ అది కూడా. సో ఖచ్చితంగా మీరైతే కనుక మీరు చెక్ చేసుకోవచ్చు. సో అలాగే చాలామంది అయితే కనుక కామెంట్స్ చేస్తున్నారు, ఓల్డ్ వీడియోస్ కూడా చూస్తున్నారు చాలామంది. సో అందరికీ కూడా చాలా థ్యాంక్స్. కొత్తగా మన ఛానల్ సబ్స్క్రైబ్ చేస్తున్న వాళ్ళు. సో ఈరోజు మన టాపిక్ ఏంటంటే కనుక, సో మొన్న జరిగింది ఇన్సిడెంట్ అనేది, అంటే నిన్న కాక మొన్న. సో అసలు మ్యాటర్ ఏంటంటే అసలు ఇది పెడదామా వద్దా అని నాకు అనిపించింది. కానీ కొన్ని ఛానల్స్లోని నెక్స్ట్ న్యూసెస్లో కూడా మన కలీస్ టైమ్స్లో కూడా చాలా న్యూసెస్లో అయితే వచ్చింది న్యూస్. సో కనుక మన సబ్స్క్రైబర్స్ కూడా షేర్ చేద్దామని చెప్పేసి నేను అనుకుంటున్నాను అనమాట. అదేంటంటే భూకంపం అండి. ఇప్పుడు మన ఇండియాలో కూడా చాలా ప్లేసెస్లో భూకంపాలు కూడా అక్కడక్కడ సంభవించడాలు అవి జరుగుతున్నాయి కదా మన ఇండియాలోని మొత్తం ఓవరాల్గా. సో ప్రపంచంలోనే కొన్ని ప్లేసెస్లో అయితే భూకంపాలు అయితే జరుగుతున్నాయి అక్కడక్కడ. సో అలాగే ఇక్కడ యూఏఈలో కూడా చాలానే అండి. ఇక్కడ ఏంటంటే వర్షాలు పడినా, ఈ భూకంపాలు వర్షాలు పడినా, ఏవైనా అన్ఎక్స్పెక్టెడ్గా ఏమైనా జరిగినా సరే ఇక్కడ చాలామంది ఏంటంటే మెయిన్ అరబ్ వాళ్ళు అయితే కనుక చాలా భయం అన్నమాట వీళ్ళకి చెప్పాలంటే. సో ఇక్కడ భూకంపం అనేసరికి ఏంటి అంటే మొన్న జరిగిందన్నమాట. ఇది మొన్న అంటే ఈరోజు వచ్చేసి మండే కదా, సారీ ట్యూస్డే కదా, ఇది సండే ఈవినింగ్ ఆ టైంకి జరిగిందనమాట. సో అది ఏంటంటే ఈవినింగ్ 4:07 అండి. 4:07 అంటే ఇరాన్లో సంభవించింది. ఇది 6.2 తీవ్రతతో సంభవించింది అంటున్నారు ఈ యొక్క భూకంపం అనేది. ఈ దుబాయ్లో కూడా కొన్ని ప్లేసెస్లో జుమేరా లేక్ టవర్స్ కానివ్వండి, అల్నాదా కానివ్వండి, నెక్స్ట్ అల్బర్షా, నెక్స్ట్ ఏంటంటే దుబాయ్ ఇన్వెస్ట్మెంట్ పార్క్స్, ఇలాంటి డిస్కవరీ గార్డెన్స్, ఇలా మంచి ఏరియాస్ ఉన్నాయి కదా. అక్కడైతే కనుక చిన్న కదిలిందంటండి, కంపించిందంట భూమి అనేది, చిన్న ఐ మీన్ వణికించింది అంటారు కదా, ఆ విధంగా అనమాట. సో రాసల్ ఖైమా ఇలాగనమాట. యూఏఈలో ఏ అయితే 7 ఎమిరేట్స్లు ఉన్నాయో సో అందులోని కొన్ని ప్లేసెస్లో ఏంటంటే రాసల్ ఖైమాలో కొన్ని, షార్జాలో కొన్ని, అలాగే ఏంటంటే చూడండి ఇప్పుడు అదే కార్నిష్లోని వీళ్ళైతే కనుక గుర్తించారంటున్నారు ఈ యొక్క ప్రకంపనలు. సో అదనమాట. సో నిజంగా అయితే కనుక భయమైనటువంటి విషయం చెప్పాలంటే, ఎందుకంటే ఇండియాలోనే మనం కొన్ని ప్లేసెస్లో అయితే కనుక ఇలాంటివి సంభవించడం మనం చూస్తున్నాం. కానీ యూఏఈలోనైతే కనుక వర్షాలు కూడా ఇప్పుడు వచ్చి పడలేదండి. మీరు నమ్మరు, 2019లో పడింది అంతే. మనది వీడియో మీరు కావాలంటే కనుక నా డిస్క్రిప్షన్ బాక్స్లో లింక్ ఉంటుంది. అది ఫస్ట్ టైం నేను దుబాయ్లోని తీసినటువంటి వీడియో అన్నమాట. అప్పుడైతే వర్షం పడింది 2 years బ్యాక్. ఆ వీడియో అలాగే ఉంది నా యొక్క ఛానల్లో. దుబాయ్లో వర్షం చూసి చాలా కాలం అయిందనమాట. సో ఇండియాలో మరి ఇప్పుడు ఇండియాలో అందుకే ఎవరైనా దుబాయ్ నుంచి ఇండియా వెళ్ళేటప్పుడు ఎవరైనా వర్షాలు చూస్తే కనుక సంతోషిస్తారు, దుబాయ్ నుంచి ఇండియా వెళ్ళే వాళ్ళు అయితే కనుక చెప్పాలంటే. సో అదన్నమాట, ఈ భూకంపం అనేది ఈ విధంగా ఏర్పడింది ఈవినింగ్ 4:07 అండి. ఈ సండే ఈవినింగ్ 4:07 అలాగా సంభవించింది అనమాట ప్రకంపనలు వచ్చేవి ఇక్కడ. సో ఎవరికి తెలియలేదు, ఎందుకంటే అక్కడక్కడ కొంచెం కదిలింది కదా ఈ యొక్క భూమి అనేది. సో అందు గురించి ఎవరికి తెలియలేదు. ఫస్ట్ ఈ భూకంపం అనేది అండి సండే ఫస్ట్ ఇరాన్లో వచ్చిందండి. ఇరాన్లో రావడం వల్ల ఏంటంటే జంట భూకంపాలు అంటారు కదా. సో ఇరాన్లో రావడం వల్ల ఏంటంటే యూఏఈలో వచ్చిందనమాట. సాధారణ డైరెక్ట్గా యూఏఈలో అయితే రాలేదు. సో దానివల్ల ఏంటంటే దుబాయ్ కానీ, షార్జా, రాసల్ ఖైమా, ఇలా కొన్ని అబుదాబి కొంతమంది రెసిడెంట్స్ ఉంటారు కదా. సో వాళ్ళైతే కనుక 2-3 నిమిషాలు అయితే కనుక వాళ్ళకైతే కొంచెం కదిలింది అన్నట్టుగా వాళ్ళకైతే కనుక అనిపించి కొన్ని న్యూస్ ఛానల్స్ కూడా వాళ్ళైతే కనుక ఎక్స్ప్లెయిన్ చేశారు. సో అలాగే కొంతమంది అయితే కూడా ఖాళీ చేయించారని కూడా వచ్చిందండి న్యూస్లోనైతేనే. సో కొన్ని ప్లేసెస్లో రెసిడెన్స్ని అయితే కనుక ఖాళీ చేయించారంట. సో అదన్నమాట. ఎందుకంటే ఇది ఫుల్ డెజర్ట్, ఐ మీన్ ఇసుక ఉన్నటువంటి ప్రాంతం కదా, ఎడారిలో ఉన్నటువంటి ప్రాంతం కదా దుబాయ్లో. అందులో వేడి కూడా చాలా ఎక్కువగా ఉంటుంది. సో ఇక్కడ ఏంటంటే ఇప్పుడు ఏంటంటే వింటర్ అన్నమాట దుబాయ్లోని, వింటర్ సీజను. సో కనుక అందరూ ఏంటంటే ఆఫీసులో డైరెక్ట్గా ఇంకా 5 o'clock అయిపోతే అందరూ వెళ్ళి రెస్ట్ తీసుకున్నటువంటి టైం, అందులో 4 o'clock వచ్చింది. ఇంకా అందులోనూ కూడా ట్రాఫిక్ అది గట్టిగా ఉంటుంది. సో అందువల్ల వాళ్ళు కొంచెం గుర్తించారన్నమాట ఈ యొక్క ఇవి వణికించడం, భూమి కదలడం, భూకంపం అనేటువంటిది. సో అదనమాట. అది కూడా 2-3 నిమిషాల వరకే ఉందంటున్నారన్నమాట ఈ యొక్క కదలడం అనేది. సో దానివల్ల ఏంటంటే నాకైతే కనుక నేను అప్పుడు 4 o'clockకి ఇంకా నేను డ్యూటీకి రెడీ అవుతున్నాను అనమాట ఈవినింగ్. ఎందుకంటే నేను స్ప్లిట్ డ్యూటీ కదా, నాకు మార్నింగ్ 9 to 1, 5 to అలా ఉంటుంది. సో 4 o'clock అయితే నేను రెడీ అవుతున్నాను. నాకు అసలు ఏమనిపించలేదు. సో
అదనమాట కొంతమంది ఎక్కువగా ఏంటంటే పెద్ద పెద్ద బిల్డింగ్ అపార్ట్మెంట్స్లో ఉన్న వాళ్ళకి ఏంటంటే కొంచెం అనిపిస్తుంది అనమాట, వణికించినట్టుగా అనిపిస్తుంది. సో ఆ ఫీలింగ్ అయితే కనుక వాళ్ళకు ఉంది. సో అదనమాట అండి, భూకంపం అయితే కనుక ఇలా సంభవించింది యూఏఈలోని. సో ఏదైనా సరే అందరూ సేఫ్గానే ఉన్నారు సో ప్రజెంట్ అయితే. సో అది ఫ్రెండ్స్, ఇంకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ సింబల్ క్లిక్ చేయండి, మన నోటిఫికేషన్స్ అన్నీ మీకు వస్తూ ఉంటాయి. సో ఈ మంత్ ఎండింగ్ అయితే కనుక ఇండియా వెళ్దాం అనుకుంటున్నానండి నేను. సో ఎలా ఇంకా టికెట్స్ అయితే నేను బుక్ చేసుకోలేదు. సో ఖచ్చితంగా ఇండియా అయితే వస్తున్నాను సో త్వరలో. సో వీలైతే కనుక మీటప్ పెడతాను. సో ఖచ్చితంగా వీరందరూ వచ్చి నన్ను మీట్ అవుతారు కానీ, సో నేను కూడా మీట్ అవుదాం అనుకుంటున్నాను. ఓకే ఫ్రెండ్స్, అంటిల్ దెన్ సీ మీ నెక్స్ట్ వ్లాగ్. టేక్ కేర్, స్టే హోమ్, స్టే సేఫ్, స్టే హెల్తీ. బాయ్, టేక్ కేర్.